포근한 봄바람이 부는 날씨였습니다. 햇살도 기분 좋게 내리쬐는데요. 하지만 내일은 비가 오고 기온이 다시 떨어지겠습니다. 서울, 경기와 강원 등 중북부 지방을 중심으로 아침 한때 빗방울이 떨어지겠고요. 이후 기온이 크게 오르지 못해 서울이 16도에 머물겠습니다. 갑자기 또 쌀쌀해진 날씨에 건강관리 잘하셔야겠습니다. 저녁이 가까워지면서 구름이 많이 늘었는데요. 오늘 밤 서해안과 강원 산간 곳곳에 안개가 짙게 끼는 것이 있겠습니다. 아침에는 내륙까지 안개가 짙게 낄 것으로 예상됩니다. 내일은 고기압의 영향을 받겠지만 중북부 지방은 아침까지 약한 기압골의 영향을 받겠습니다. 서울을 포함한 중북부 지방에서는 아침 한때 비가 조금 내리겠고요. 강원 영동 지방에서는 밤까지 비가 내렸다 그쳤다를 반복하겠습니다. 내일 아침 기온은 서울이 10도, 수원 9도로 오늘과 비슷하겠습니다. 다만 한낮 기온이 크게 떨어지면서 서울이 16도, 수원 17도, 청주도 17도에 머물겠습니다. 다음은 자세한 지역별 날씨입니다. 네, 당분간은 평년 기온을 밑돌면서 비교적 쌀쌀한 날씨가 이어지겠습니다. 날씨였습니다. 포근한 봄바람이 부는 날씨였습니다. 햇살도 기분 좋게 내리쬐는데요. 하지만 내일은 비가 오고 기온이 다시 떨어지겠습니다. 네, 당분간은 평년 기온을 밑돌면서 비교적 쌀쌀한 날씨가 이어지겠습니다. 포근한 봄바람이 부는 날씨였습니다. 햇살도 기분 좋게 내리쬐는데요. 하지만 내일은 비가 오고 기온이 다시 떨어지겠습니다. 당분간은 평년 기온을 밑돌면서 비교적 쌀쌀한 날씨가 이어지겠습니다. 暖かい春風が吹く天気でした。日差しも気持ちよく照りつけます。しかし明日は雨が降って気温が多少下がるでしょう。当分の間は平年気温を下回り、比較的肌寒い日が続きます。 포근한 봄바람이 부는 날씨였습니다. 햇살도 기분 좋게 내리쬐는데요. 하지만 내일은 비가 오고 기온이 다소 떨어지겠습니다. 당분간은 평년 기온을 밑돌면서 비교적 쌀쌀한 날씨가 이어지겠습니다.